효도폰 끝판왕, 갤럭시 폴더폰과 코골이 방지 밴드의 실용적인 조합을 소개합니다. SM-G150, G160, A32 모델에 적용 가능하며 효도 선물로 추천합니다. 5위입니다. 선명한 화면의 갤럭시 폴더폰 1중고 공기계를 놀라운 할인가로 만나보세요. 효도폰으로 제격이며 유심만 꽂으면 바로 사용 가능합니다. 삼성 폴더폰 특유의 편리함과 넉넉한 저장 공간을 지금 바로 경험하세요. 4위입니다. 어르신께 선물하기 좋은 삼성 갤럭시 폴더 2 공기계 중고폰. 넉넉한 배터리와 시원한 화면으로 편리함을 더합니다. 모든 통신사 호환, 유심만 꽂으면 바로 사용 가능해요. 학생폰, 수능폰, 공부폰으로도 추천합니다. 합리적인 가격으로 만나보세요. 3위입니다. 부모님께 최고의 효도 선물을 삼성 갤럭시 폴더 2 공기계를 특별 할인가로 만나보세요. 충전기, 케이스는 기본 증정, 넉넉한 16GB 저장 공간과 예쁜 디자인까지 35% 할인된 가격으로 지금 바로 득템하세요. 2위입니다. 새 상품 갤럭시 A32, 어르신들을 위한 효도폰으로 최적입니다. 풀박스에 미사용, SS급 상태로 바로 받아보세요. 64GB 넉넉한 저장 공간의 화이트 색상, 오늘 바로 발송해드립니다. 105,000원으로 지금 바로 만나보세요. 1위입니다. 부모님께 최고의 선물을 갤럭시 폴더 2 공기계 32GB 그레이 색상을 82,000원에 만나보세요. 효도폰으로 강력 추천하며 합리적인 가격으로 실속